น้อง กุหลาบอันนี้หอมมากเลยจ้ะ กุหลาบป่าพี่น้อง โอ้ย ปานใดโทรศัพท์สิมีกลิ่นหอมออกไปนอกโทรศัพท์ เฮ็ดอันออกไปได้พี่น้อง โทรศัพท์ หอมมากเลยพี่น้อง หอมสุดๆ มากเลยจ้ะ สุดยอดเลยพี่น้อง หอม กุหลาบหอมพี่น้อง หอมหอม เปียกกำลังตุ่มๆ ก็มี เต็มเลยจ้ะ มันบาน สุดยอดเลยจ้ะ หอมๆ สดชื่นดีจ้ะ พี่น้องสวัสดีจ้า พาพี่น้องมาเก็บกลีบกุหลาบพี่น้อง เอาไปเฮ็ดชาก็ได้ เอาไปตากอันนี้หยังก็ ผึ่งแห้งไว้ในห้องสิล่ะพี่น้อง หอมพี่น้อง ขอบอกว่าบริเวณนี้หอมมากเลยพี่น้อง ตอนแรกฉันไปฉันเก็บไปได้เกือบเต็มถุงแล้วพี่น้อง เขาเจ้าว่าตัดหญ้ามันหกไงพี่น้อง บัดนี้ฉันกลับมาออกมาจากป่าจ้ะ แปนเอิบเติดจ้ะ สบายเลยจ้ะ เก็บง่ายๆ เลยบัดนี้ เมื่อกี้นี่หกคักพี่น้อง กุหลาบอันนี้เพิ่นบ่แพงดอกพี่น้อง ฉันก็บ่ได้เอาไปจิบหายไว้วอดของเพิ่นเนาะ จ้ะ พี่น้องเอ้ย ขอบอกว่าแถวนี้หอมสุดๆ เลยพี่น้อง เดี๋ยวเด้อ หอมหมดพี่น้อง กลิ่นออกไปโทรศัพท์ได้พี่น้อง ก็สิหอมจั่งซั้นนะจ้ะ ดอกตูมก็หลายพี่น้องเปีย ดอกตูม หอมหอมพี่น้อง บ้านเฮาเอิ้นกุหลาบหินเด้เนาะ สิเนาะพี่น้องเนาะ ต้นน้อยๆ เห็นชมพูกับขาวเมื่อกี้นี่พี่น้อง พี่น้อง พี่น้อง เผิ้งก็หลายหลายพี่น้อง ย่านแต่เผิ้งตอดหน่วยตาย พี่น้องมา หลายคักจ้ะพี่น้อง ดอกตูมก็หลายเด้อพี่น้อง ฉันเก็บเอาแต่ดอกบานมันจ้ะ มันบ่อันนั้นของเพิ่นดอก หลายเติบจ้ะ พี่น้อง อุ้ย หอมคักหอมเนี่ย พี่น้อง ดอกตูมจ้ะ เฮ็ดชากุหลาบก็ได้พี่น้อง อโรแมนติกเนาะพี่น้องเนาะ อโรแมนติก เฮ็ดชาก็ได้ แต่วันนี้ฉันสิเก็บเอาไปเพิ่งไว้ในห้องพี่น้อง ให้มันหอม ผู้ใดมีรถเนาะจ้ะเนาะ เอาไปเพิ่งไว้ในรถหอม สามีแพ้เกสรก็สิด่ากันจักหน่อยจ้ะ มันก็แพ้อยู่ แต่ว่าบ่ได้แพ้แบบอัน อิหยังก็บ่ได้แพ้อันของกุหลาบ กลิ่นกุหลาบจ้ะพี่น้อง มันก็สิแพ้รวมกันเบิดเนาะ เกสรเนาะ เว้าถึงก็ได้ แต่ว่าฉันหอมจ้ะพี่น้อง เต็มเลย เต็มเลยพี่น้อง หลายคักพี่น้อง หลาย ดอกกุหลาบพี่น้อง เต็มเลย อันนี้กำลังบานพี่น้อง มันมีสั้นเดียวพี่น้อง หอม หอมสุดๆ เลยพี่น้องเอ้ย ซุมนี่ขาวจ้าพี่น้อง ซุมนี่ขาว หอมคักหอมเนี่ยพี่น้องเอ้ย จ้ะ ตากไว้ในห้องเนาะเปีย ดอกกำลังบานก็หลายเด้อพี่น้อง มันบานบ่พร้อมกันพี่น้อง เห็นบ่ จ้ะ ตุ่มๆ ก็หลายเติบพี่น้องพี่ แม่นเบิด อันนี้ชมพูจ้ะพี่น้อง ชมพูขาวเต็มเลยเนาะพี่น้องเนาะ เดี๋ยวถ่ายรูปพกให้พี่น้องเบิ่งอยู่บ้านนำ แมงวันแมงมีตอมเต็มพี่น้อง อันนี้สีขาว อุ้ย ร่วง พี่น้องเบิ่ง มันหลายพี่น้อง บ่เบิดดอกจ้า นี่ดอกอ่อนๆ พี่น้อง กำลังบาน เพียพี่น้องเบิ่ง มันสิเบิดจั่งใดเนาะ เพีย กำลังตูมจ้า อันนี้ขาวจ้าพี่น้อง ขาวอม สีครีม สีขาวนะจ้าพี่น้อง งามคัก พอแล้วจ้า มีขาวชมพู เดี๋ยวพาไปเบิ่งรีวิวให้เบิ่ง คลิปนี้ชื่อว่าหยังเนาะพี่น้องเนาะ มาเก็บกุหลาบหินกุหลาบป่าติพี่น้อง หอมอีหลีเด้พี่น้อง บ่ธรรมดาแหม บอกอีกแล้วพี่น้องเอ้ย หอมสุดๆ จ้ะ แมงก็หลายพี่น้อง เป็นหยังคือหลาย ว่าติเพิ่นตัดหญ้าใหม่จ้ะ ตอนไปยังฮกอึ้งตึงอยู่ตรงนี้ ยังเก็บเข้ามาเก็บบ่ได้นะจ้ะนี่ ฮกอึ้งตึงอยู่ บัดนี้เพิ่นตัดออกไปแล้วพุ้นน่ะ ฉันว่าเพิ่นเฮ็ดหยัง ตอนแรกฉันสิบุกป่าบุกดงมาทางพุ้นล่ะพี่น้อง ฉันย้านเพิ่นด่า ฉันก็เลยบ่มาพุ้น กุหลาบหิน กุหลาบป่าคืออันต้นนั้นก็กำลังสิออกดอกจ้ะพี่น้อง บางดอกตุ่มๆ มันงามๆ พี่น้อง โอเคเนาะจ้ะเนาะ คลิปนี้ก็ขอจัก 5 นาทีก็พอพี่น้อง เก็บกุหลาบหินกุหลาบป่าเฮานี่ล่ะจ้ะพี่น้อง หาเลาะป่าเลาะท่งนี่แหละเนาะพี่น้องเนาะ มีความสุขดีจ้ะ นอนก็หลับพี่น้อง เป็นโรคนอนบ่หลับพี่น้องเอ้ย มันหอมคักหอมแน่พี่น้อง พี่น้องเบิ่งจ้า กุหลาบป่ากุหลาบหิน เป็นเครือเป็นเถาขึ้นไปทั้งพู้นพี่น้องพุ้นน่ะ สุดยอดเลยเนาะพี่น้อง บักเชอรี่ขี้นกกำลังจับหมากอ่ะ หอมคัก อุ้ย หอมคัก หอมไงพ่อแม่ข่อย หอม อันนี้ลวกมันจะร่วงแล้วจ้า